بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين أما بعد السلام عليكم ورحمة الله تعالى وبركاته الحمد لله ชายท่านนี้เรียนสมเลือกยกในบรรทุรบอัลลอฮฺสุบฮานมาเจมิจ่าหนึ่งประสาทรบนบีเยอมุฮัมมัดุนซอสลัมได้อัลลอฮฺหนึ่งรอซลบานจุมรุญอัยบอมรารบตรงหนึ่งประชีจุนรบนบีเยอมุฮัมมัดซอสลัมอัยบอมปิงกระตับปกเกย์มวยเซนตีสกราวปีเอาไว้ได้คลวนเจเนตไดត្រូវបំពេញដែលត្រូវរៀនចេះដឹងទទួលបានចំណេះដឹងហើយនោះគឺការផ្សព្វផ្សាយការចែករំលែកនៅចំណេះដឹងដែលយើងមានគឺទៅដល់អ្នកដែលគាត់អត់បានដឹងឬក៏គាត់មិនបានស្វែងយល់បានច្រើនចំណុចនេះគឺចង់រំលឹកថាពេលណាដែលយើងបានដឹងទោះបីជាតិចក្តីច្រើនក្តីឲ្យតែការដឹងរបស់យើងនឹងពិតប្រាកដចំណុចណាមួយយើងមានភារកិច្ចក្នុងការផ្សព្វផ្សាយមានអ្នកដែលមានភារកិច្ចក្នុងការដែលត្រូវប្រើគេឲ្យធ្វើល្អតាមអ្វីដែលអល់ឡោះបង្កប់ប្រើនិងនប៊ីយើងមូហាម៉ាត់សាឡាមបង្កប់ប្រើហើយក៏យើងមានតួនាទីមួយទៀតហាមឃាត់គេអំពីប្រការដែលអល់ឡោះនិងរ៉សូលរបស់អល់ឡោះហាមឃាត់ពីព្រោះយើងមិនអាចថឹងលិនមានតួនាទីបលិនចាំតែអនុវត្តក៏ប៉ុន្តែវានៅក្រោមអ្នកដែលនៅក្រោមអាវាតរបស់យើងដូចជាកូនចៅឬក៏អ្នកប្អូនឬក៏អ្នកដែលនៅក្រោមបង្កប់បញ្ជារបស់យើងនិយាយចឹងចោះឬក៏អ្នកដែលនៅក្រោមបន្ទុករបស់យើងនេះយើងអាចមានសិទ្ធិក្នុងការផ្ដល់ឲ្យគាត់ហើយវាជាភារកិច្ចពីព្រោះมันអាចថារងចាំថាទេទុកឲ្យថ្នាក់ដឹកនាំជាអ្នកដែលគាត់មានតួនាទីជាអ្នកដែលផ្សព្វផ្សាយគាត់មានតួនាទីជាអ្នកដែលប្រើគេធ្វើល្អហាមគេមិនអោយធ្វើបាបកម្មមិនមែនសម្រាប់តែគាត់ម្នាក់ឯងទេគាត់តួនាទីរបស់គាត់ហើយតែយើងម្នាក់ដែលអ្នកដែលអោយតែមានជាត្រង់ត្រីជាអ្នកដែលគ្រប់គ្រងជាអ្នកដែលមានអ្នកនៅក្រោមការបង្កប់របស់យើងគឺសុទ្ធតែយើងមានភារកិច្ចនឹងទាំងអស់ណាមីមានភារកិច្ចនឹងទាំងអស់ចេះយើងមិនអាចរំលងកាតព្វកិច្ចនេះបានទេពីព្រោះយើងទាំងអស់គ្នាគឺស្ថិតនៅក្នុងចង្កោមប្រជាពរដ្ឋរបស់នប៊ីយើងមូហាម៉ាត់សាឡាមដែលអល់ឡោះលើកដំកើងជាងគេប្រសើរជាងគេហើយយើងឃើញថាបន្ទាប់ពីនប៊ីលោកទទួលមរណភាពទៅរហូតដល់ឆ្នាំនេះគឺ1445ឆ្នាំហើយនៃឆ្នាំហ៊ីជ្រោះរបស់នប៊ីជាងមានន័យថានប៊ីស្លាប់ជិត2000ឆ្នាំទៅហើយក៏នៅតែការផ្សព្វផ្សាយការផ្ដល់ដំណឹងពិតដល់អ្នកដែលបន្តបន្តនេះគឺនៅតែមានបន្តវាជាកាតព្វកិច្ចអញ្ចឹងយើងមិនអាចថាទេទុកឲ្យអ្នកមុនឬក៏អ្នកដែលគាត់មានតួនាទីនឹងធ្វើទៅការងាររបស់គាត់មិនមែនចឹងទេគាត់ការងាររបស់គាត់ហើយតែយើងការងាររបស់យើងគឺអាចមានហើយយើងអាចទាញយកផលចំណេញពីអាចំណេញនឹងអញ្ចឹងយើងមើលអល់ឡោះជាម្ចាស់បានលើកដំកើងប្រជាពលរដ្ឋសម័យនេះនៅក្នុងដោយដែលអល់ឡោះបានរំលឹកក្នុងបន្ទូលរបស់ទ្រង់ថាبسم الله الرحمن الرحيم كنتم خير أمة أخرجت للناس تأمرون بالمعروف وتنهون عن المنكر وتؤمنون بالله មានន័យថាពួកអ្នកទាំងអស់គ្នាគឺជាប្រជាជាតិមួយដែលល្អជាងគេហើយដល់អល់ឡោះជាម្ចាស់បានបញ្ចេញពួកអ្នកមកឬក៏បង្កើតពួកអ្នកមកនេះសម្រាប់ឲ្យផ្សព្វផ្សាយឬក៏ដឹកនាំមនុស្សទៅតាមលទ្ធភាពដែលយើងអាចធ្វើទៅបានហើយតួនាទីរបស់យើងទៅធ្វើម៉េចទៀតតមូរូណាប៊ីលម៉ារូហ្វគឺពួកអ្នកទាំងអស់គ្នាក្នុងនាមជាប្រជាពលរដ្ឋរបស់នប៊ីយើងមូហាម៉ាត់សាឡាមនេះគឺមានតួនាទីជាអ្នកដែលប្រើមនុស្សឲ្យធ្វើល្អអញ្ចឹងពាក្យថាប្រើមនុស្សឲ្យធ្វើល្អកន្លែងនេះគឺយើងមានសិទ្ធិត្រឹមកម្រិតណាដែលយើងអាចប្រើបានយើងអាចរំលឹកបានត្រូវតែរំលឹកគ្នាឲ្យធ្វើអំពើល្អហើយវ៉ាតិនហៅណានីលមុងកាត់ហើយពួកអ្នកទាំងអស់គ្នាក៏មានតួនាទីជាអ្នកដែលហាមគេមិនឲ្យធ្វើអំពើបាបកម្មអំពើម៉ាស៊ីតអំពើខុសនឹងអ្វីដែលអល់ឡោះបង្កប់ប្រាអញ្ចឹងកន្លែងនេះគឺមានន័យថាយើងមានតួនាទីប្រើផងក៏យើងមានតួនាទីហាមឃាត់ជាដែរអញ្ចឹងប្រសិនបើចំណុចនេះយើងយកមកពិចារណាទាំងអស់គ្នាដែលអ្វីដែលអល់ឡោះបានរំលឹកប្រាប់នេះគឺយើងមានភារកិច្ចដូចគ្នាឧទាហរណ៍ថាមីមានចៅមានកូននៅខាងក្រោមបង្កប់បញ្ជាដែលគាត់ធ្វើប្រការណាដែលមិនត្រឹមត្រូវឬក៏គាត់ខ
ควาจะล้อในอำเภอล้อได้กอดเพื่อได้ยึดกระตับใครบอกกอดไม่เมียนเซ็ตเมียนเซ็ตพนมกาหรือก็เซ็ตบอมไม่เมียนจำไม่เติร์ดแต่ปลาเติร์ดแต่ปลาตรองแต่ได้เบอร์ปลาเต้าหายกอดเธอตามอันนั้นจีรุกบอกกอดปัตตาเพียร์ได้ใครบอกเยอะจีปุกมาได้จีเนี่ยได้เมียนตัวในตีกรุบกรองนี่เติร์ดแต่ปลาเนี่ยได้ดอกกระมาวัดมันอายตาเตโกในเตอร์นาเตจอไอสมบัยยังก็สมบัยยังมันสมบัยยังก็ให้เตอร์หรือก็ไอ้เธอเพิ่มมาเสียเธอเตอร์หรือมาไอ้อเตยยืนปลาบ้ามันจังเต้ไงคราวอัลลอฮ์สัวยืนให้ไงสัวยืนให้ตอนจุดนี้ให้ได้ยืนเคยท่ากระตับกระไก่มาเยอะคือเหมียนเมียนเรียนดีขลุ่นเอาแต่เนี่ยได้เมียนตัวเนี่ยตีขนมเนียมจีเนี่ยได้เนเมียนเนี่ยได้กลุ่มกล้องคือตอนแต่เมียนเมียนเพลิดเพลินจ้ะมันไอ้ท่าเต้ละนัดเมียนเพลิดเพลินคืออเตยจึงตามหลักตะเพียบได้ยืนปลาปัตย์เบอร์สันจะยืนมันปลาเต้เนอไว้ได้เคยท่ามันเพื่อให้ยืนมันปลาคือยังขอไงก็เราล็อกสัวให้บัสเซนยังเคยนั่งเปลือกกระมาโกนเรื่องก็ได้เนี่ยเรามาวาดมาเยอะหรือก็เนี่ยหน้าก็ได้แต่ยังเคยให้ให้ยังอัดคอดเต้คือยังก็ตุสาได้บันคอดนั่นคือเมียนหลัดตะเพียบก็หาตามกรมรัฐในกาคอดเมนท่าอุตหอท่ายังเคยยังเมนแต่เราเคยมนุษย์จ่ามาเนี่ยหรือก็ยังดังทั้งมาโกนกอนึงก่อนจะเชฟชาวนะอุตหอแล้วนะเรื่องเกี่ยวกับเลิกก่อนเปิลอ้อนี่หรือก็มาห้ามคอดกับมาเทือนเปิลมาเสียนี่ก็มาตามกันเตะยังยืมใบยังก็ตะคอดก่อนอัดเตะตะตามกับรัดได้ยังเถื่อพวกอัลลอฮ์บานนบีบานนายนอมทาตีมุ้ยบอมบัดได้ได้มีเนี่ยเอามาเคยก็เถื่อเข้าหลายนึงมือยังอายนะมีหลัดตะเพียบได้ได้ยังอายเต้าบอมบัดเปิลนั่งได้ได้บ่เจอแต่บอดบานนี่ได้เปียสมได้ได้ยังเทือนดีรุมเลิกก่อนผมเถื่อนนี่ข้อผมเถื่อนนี่ภาษาไอ้แบบข้อเชียงบุญเจปีปัตย์ยึดตระเมียนมูลฐานสำหรับรุมเลิกปราบกวาดถากข้อนั้นภาษาไอ้อัลลอฮ์ห้ามอะไรนี่นบีห้ามอะไรนี่อันนั้นบ้านยังคอดเกี่ยวบ้านได้ยึดตระบาทางผมเถื่อนต่ออันนึงไอ้กระทรวงยังเอาเถื่อนไว้ไอ้วิ่งอัดดังจบได้ทางกรมสมบัติย่างอันนั้นข้อให้ด้วยกรมเถื่อนไอ้ปัตย์ก็อะไรนั่นข้อให้มอสมยางอะไรนี่วิ่งกระทั่งเราอ่ะข้อนึงจังไงอ่ะเต้าโน่อะไรน่ะปราบกวาดบ่ไม่ยึดอเมียนไอ้ปราบกวาดเถื่อนไหมเต็มที่ไอ้เมียนจุ่มไหนดังจุ่มน้อยหน้าได้ยังดังติดก็ได้ก็ได้ก็ได้ยังปราบไอ้จุ่มน้อยหนึ่งก็ไม่เลยโปรแกรมน่าเลยยังเมียนนะยังปราบก็หอก่อนอันนี้เจ้าตัวสาวไปตายเบอร์กรมรัฐในกาได้ยังปราบก่อนหายก่อนมันพร้อมที่จะสมได้ได้ยังเจ๋งก็นะหลุมนับตีมวยคือต่อยได้ตีปีเปียสมได้ได้ยังเต่าปลาปันเพียเพียซาเพียซาได้ยังปลาคือเพียซาตุนพลนเพียซาได้ยังมือตือตามกระติสักจังเย็นท่านดังนักกอดจะหายลีตะดอจึงเอาโมกอดท่าชมเธออันนั้นใจมวยใจปีอันนั้นดังนะอัตตาไหมแต่ยังอ่านเย่มวยนัตโตมีกลายนิคโคนใจมวยดาวยองโยงตามประตูรบอัลลอฮ์หรือกับประสาระบอนนบีกลายนิคโคนใจอันนั้นยังรุมเลิกกอดจังตื้อสอละก็ตามมนุษย์ได้มีนกาเกิดให้เกิดจากคนไอ้ข้อหรือกับเพย์ไอ้ข้อนะก็ตามไหมตัวใบยานาก็ได้อย่างหน้าก็กอดชมเธอเปิดหนึ่งสันหรือกับกอดเบื่อปะทอยนะปะทอยระเบือนเลยมันจะหลุดไปดิแต่ประสันบะยิงมันบานถือตรงเวอร์นี้เวข้อหนึ่งเอาไว้ได้จีบอดมันจีระบอกหรอเรายังก็ถัดเติมแต่ครัวซามมวยมวยได้ไม่เมียนโกนเมียนเจ้าเติมแต่คอดโกนก็เจ้าบอกยังเรียนในครัวนะนั่งง่ายจีบันตุกบะยิงให้ไปกัดปะทอยแต่ประสันบะมันเนี่ยอดช่วยในเรื่องหนึ่งเต้ตีมวยเอาล็อกซัวยังไงก็ได้ตีพี่ยังไปชมหนึ่งกับพ่อได้จีกระตับกันบะยิงผ่องได้ให้ได้ยังถ้าสมัยการนี้มันไอตุกไอชนะดักนอมแต่มวยบานเต้เอามาลงพุ่มเมียนตกกำมวยเมียนตัวเมียนไปช่วยตกอะไรประมาณนั้นนั่งเหรอเนี่ยดังนอมกลายเป็นนั่งยอดควาอัตเต้โจรวมถึงอักเนียบันบ่าให้โจรวมถึงอักเนียเฮ้ยอัลลอฮ์มานมันตอนหน่อยยันนิทาวะตุมินูนะบิลละให้พวกเนี่ยจุ่มนู่นหล่อได้ซะพวกเนี่ยเมียนจุ่มเนื้อนั่งอัลลอฮ์ฮุสุบฮานะตะอาลาเห็นไหมเช่นกันหลายนี่คือจุ่มบรรทุกระบายเยอะในเยอะมันเติมมือรุมลงจะได้ขาดเมียนในถัดตัวในตีบะเยอะเติมเมียนที่นู้นคือปลามนุษย์ทั่วหล่อห้ามมนุษย์กับมอยทั่วเพื่อเปิดประกาศหายจมน้อยได้นบีบานนายนอมมิ่งถัดใดประตอมอมอดเปลี่ยนสมได้บ่อยเยอะในยังตะปลาหามคอดกอดอันเปลี่ยนเปลือกเคราะห์นี้บ่ออดตีดบ่มาได้ยังมือตะทางกอนั่งบ่โยตะทางตะคอดกอดนั่งได้บ่อยเยอะถ้ากบเถื่อนนั่งดังอรุณชลวนนั่งบ่เลอะเราเยอะยังหรือก็บ่ยังปลาเปลี่ยนสมได้ตุนพลอย่างไม่ก็ได้ก็ดังทำบกกลนั่งยังมือตะดังหรือก็ตะตัวบานปวดเมียนถ้าดังถ้าอดบานนี่ก่อนนี่นี่แย่บานมองไงอันนั่งยังจงกร้อยก็ยังกลมเป็นเจ็ดตุงเวนั่งอันนั่งคืออดตรงนั่งมีในทายเยอะมันไอแต่เป็นจะตึงเวกอนั่งตัวใบก่อนเมียนบอลสะก่อนเมียนตัวนาตีทมก่อนมีในทายก่อนปากไก่หนึ่งยี่ปากไก่จมเจียนะก็ได้ปนได้ก่อนเธอเข้าจมหนึ่งยังก่อนนะกลมเป็นจะจมหนึ่งต่ออ่านนั่งมาหน่อยอ๋อตรมตรงนั่งไง
นะกุมรัตได้อิมันได้เตี้ยบอมพอดตรึมกุมรัตยังไงกุมรัตได้ยืมสอบตรงเวอร์ได้ประชังหนึ่งอัลลอฮ์สอบตรงเปื่อมาเสียจะยืมเคยในจุดน้อยได้ในปีบานในนอมนี้ยืมมันอายโจร่วมจุดมวยหนึ่งเนี่ยได้เพิ่มเปื่อกระบาลตีหรือก็ยืมและเลี่ยมจมพัวเนี่ยได้เพิ่มเปื่อมาเสียบานตีรองหนึ่งไอ้บานจีกิบกายในตรีสไลค์เนี่ยภูมิคมเมียนสวัสดิ์เพียบเมียนทายยืมแต่โจร่วมหนึ่งอัลนี้มันอายทั้งเคยบอกโกลกอนั่งกอดเมียนในเมียนเชิงหรือก็บอกโกลกอนั่งกอดปลาเครื่องสว่างหรือก็เครื่องยีนเครื่องไอให้ยืมมาแต่จะช่วยเนี่ยและเลี่ยมอันนั้นก็พอให้ฉบับศาสนาอิสลามก็อัลเลาะห์สู้ได้ไงครับสู้ได้จังประสันบ่ยิงจิมะเนะมะเนะจิฮาตาจิจิกาวสิกาสังคมตามภูมิ1ๆครัวซา1ๆนอมគ្នាบำพ้อกําหนดนี้ឡើងในอิสลามบังกอบปราให้ยิงដើរตัวนาทีนึงกลุ่มๆគ្នាคือประกาศที่กัดบันทอยนะไว้ได้จิประกาศ1มันล้อในภูมิศักบ่ยิงแล้วยิงនិយាយภาษาสามัญจ้าอุตหะเคยบกลกอนั้นดังให้ได้บกลกอนั้นก็อาสาละปึ๊ดใดนะลวยมอนเคเคยไอ้ลวยอันนี้ลวยอันนู้ហើយយើងអប្រមនំនេះប្រាប់គ្នាដើម្បីឲ្យទួយទប់ស្កាត់ទេឬក៏យើងនំនេះលាក់ទៅវិញអានឹងទូសាឲ្យអល់ឡោះសួរថ្ងៃក្រោយអល់ឡោះសួរថ្ងៃនេះប៉ុន្តែយើងគ្រាន់តែថាបើសិនជាយើងប្រាប់ទៅវានំឲ្យមន្តរដ្ឋនំឲ្យគ្រោះថ្នាក់កើតឡើងដល់យើងតែយើងធ្វើរោគវិធីណាជាលក្ខណៈសម្ងាត់ជាលក្ខណៈសម្ងាត់ត្រូវតែជួយគ្នាបើមិនអញ្ចឹងទេភូមិសុករបស់យើងនេះគឺលំបាកហើយអ្នកខ្លះក៏គិតខ្លីយ៉ាងម៉េចក៏គិតថាបាត់បងណាបាត់ទៅមិនមែនបាត់បងគាត់ផងនេះជាបញ្ហាជំងឺនេះមួយជំងឺគ្រោះថ្នាក់ណាស់ថ្ងៃនេះបាត់របស់គេក៏សុបាយថ្ងៃក្រោយរបស់គាត់គង់តែនឹងបាត់ដោយសារសមាសភាពមិនល្អចូលក្នុងភូមិក្នុងស្រុកហើយគឺបញ្ហាអញ្ចឹងការប្រើមនុស្សឲ្យធ្វើល្អនិងហាមឃាត់ជាមនុស្សកុំឲ្យធ្វើអំពើអាក្រក់នេះគឺជាបន្ទុករបស់យើងជាពិសេសអ្នកដែលនៅក្រោមអាវត្តរបស់យើងនៅមិនកូនចៅរបស់យើងនេះឯងឃើញកូនរបស់យើងស្លៀកពាក់មិនសមរម្យត្រូវប្រាប់ឃើញចៅរបស់យើងស្លៀកពាក់មិនសមរម្យត្រូវប្រាប់នេះមិនអាចនៅស្ងៀមបានទេមិនអាចថាទេចៅពាក់ខ្លីអញ្ចឹងឬក៏ពាក់ស្ដើងអញ្ចឹងអាភាសាយើងថាស្លៀកសិចស៊ីអញ្ចឹងស្អាតដល់ហើយអាហ្នឹងឲ្យងប់ថ្ងៃក្រោយស្ដាប់ដោយសារអីដោយសារទង្វើហ្នឹងវាបោះជំហានទៅរកបកាមួយដែលធ្វើឲ្យអាម៉ាស់កើតឡើងសម្រាប់មីខ្លួនឯងសម្រាប់យើងជាម្ដាយខ្លួនឯងពុំពើម៉ាក់សៀតវាកើតឡើងអញ្ចឹងឯងកាលណាយើងប្រឡែងអាទៀបនេះទៅវាបោះជំហានទៅរកអាខ្ពស់ថ្ងៃក្រោយយើងកែលែងចេញហើយកតញ្ញុះរបស់យើងនឹងធ្លាក់ថយដោយសារអីដោយសារទង្វើទាំងអស់នេះឯងយើងសង្កេតមើលអ៊ីស្លាមសាសនាអ៊ីស្លាមបានដាក់លក្ខខណ្ឌពីតូចទៅដើម្បីអីដើម្បីកុំឲ្យវាបោះជំហានទៅរកអាធំកែលែងរួចយើងមើលនិយាយពីរឿងអោរ៉ាត់មួយគ្រាន់តែក្មេងចាប់ពីអាយុ7ឆ្នាំទៅគឺបាត់បង់អោរ៉ាត់អោរ៉ាត់វិញយកជាសំខាន់ជាពិសេសគឺក្មេងស្រីអញ្ចឹងមិនអាចថាយើងបដ ாய் បានទេទប់អាហ្នឹងឯងដើម្បីកុំឲ្យវាទម្លាប់ទី1វាស្លៀកខ្លីទី2ដល់វាធំទៅវានៅតែបន្តអាស្លៀកខ្លីហ្នឹងវាអាចទៅជាបញ្ហាកើតឡើងដូចយើងយល់ស្រាប់ជាយើងមើលដោយសារអីដោយសារបរិយាកាសហ្នឹងឯងដែលនាំឲ្យគាត់ខ្លួនឯងធ្វើខ្លួនឯងទៅយូរទៅស្លៀកវែងតែចិត្តស្លៀកចិត្តមានន័យថាគាត់នៅអសុខត្រូវតែស្លៀកទៅតាមសម័យកាលខ្លីទៅអីទៅអញ្ចឹងណាស្ដើងទៅអីទៅអញ្ចឹងអញ្ចឹងអាហ្នឹងដល់អំពើម៉ាស៊ីវាកើតឡើងដោយសារទង្វើហ្នឹងឯងបើអញ្ចឹងទង្វើហ្នឹងវាធ្លាក់មកលើយើងវិញអញ្ចឹងកាលណាយើងបោះបង់ការហាមគ្នាអំពីការធ្វើល្អអាក្រក់ហើយប្រើឲ្យធ្វើល្អវាបន្តុកនឹងធ្លាក់មកលើយើងវិញហើយនៅថ្ងៃណាមួយធ្លាក់មកលើយើងវិញហើយដូច្នេះសូមឲ្យយកចិត្តទុកដាក់ចំពោះបញ្ហានេះបើមិនដូច្នោះទេគឺគ្រោះថ្នាក់សម្រាប់យើងទាំងអស់គ្នាហើយអល់ឡោះជាម្ចាស់មិនបានឲ្យយើងមានមណៈអនុគ្រោះឲ្យយើងទេចំណុចនេះឲ្យយើងធ្វើដោយសារទង្វើនេះជាកាតព្វកិច្ចរបស់យើងដែលយើងត្រូវធ្វើគ្រប់គ្រប់គ្នាយើងមកអល់ឡោះបានរំលឹកនៅក្នុងអាយ៉ាត់មួយទៀតថាវលតកុំមីងគុំអ៊ុមមតុយដៅណៃលលខៃរវយមរូណប៊ីលម៉ារូហ្វវយានហោណានិលមុនកាចូលពួកអ្នកទាំងអស់គ្នាធ្វើខ្លួនឲ្យខ្លាយទៅជាប្រជាជាតិមួយដែលចេះអំពាវនាវមនុស្សទៅរកធ្វើអំពើល្អនិយាយដើរតួនាទីរំលឹកមនុស្សឲ្យធ្វើអំពើល្អវយមរូណប៊ីលម៉ារូប្រើគេឲ្យធ្វើអំពើល្អវយានហោណានិលមុនកាឲ្យហាមមនុស្សកុំឲ្យធ្វើអំពើអាក្រក់វអ៊ូឡាអ៊ីកហុមុលមូហ្វ្លីហ៊ូនអ្នកណាឲ្យតែធ្វើបានដូច្នេះអ្នកនោះគឺជាអ្នកដែលជោគជ័យឃើញទេចឹងអល់ឡោះថាអ្នកណាឲ្យតែធ្វើរូបភាពនេះដើរដូចជំហានរបៀបនេះអ្នកនឹងជាអ្នកជោគជ័យចឹងមានន័យថាបើសិនជាអ្នកដែលបានដើរជំហានប្រភេទនេះទេដែលអល់ឡោះណែនាំនេះទេអត់ជោគជ័យហើយថាអត់ជោគជ័យមានបរាជ័យហើយកាលណាបរាជ័យមានន័យថាបោះជំហានទៅរកកន្លែងដែលទទួលរងកម្មនៅថ្ងៃគិយាមាត់ហើយចឹងកន្លែងនេះយើងឃើញថាអល់ឡោះជាម្ចាស់បានរំលឹកប្រាប់យើងច្រើនពេលដែលយើងធ្វើអំពើល្អនៅមីមួយយើងបង្ហាញពីអំពើល្អមួយយើងបានប៉ះឡើងមួយដោយដែលនប៊ីបានបញ្ជាក់ថាមិនដល់ឡាអលខៃហ្វាលហូមីសលូហ្វាអ៊ីលីហ៊ីលាយ៉ានគូស៊ូមីនហ្វាអ៊ីលីស័យអា
มีในท่านนะให้ได้จึงอลบังหายเกลือเพลาเต้าคือกวาดตัวบานพอลปีกาจึงอลบังหายเกลือมวยโดยเนี่ยได้โยอำเภอละอ้อนตัดเพลได้เอามาทำไมพระบกุลก้อมเนี่ยอมไปทาเราก็ได้ยิ่งคล้ายมวยทานเนี่ยเปรได้โยกตึกสุนทรยังนี่นะสุนัตเอายืงเลียงได้ใบใบดองสั้นหรืออุติหอสราหลงพอดนะเลียงได้ใบใบดองสั้นให้ผู้มอดอันนี้ปากกาสุนัตได้ปัตตากรใบเตาเด็ดฟื้นให้ดอกกอดโยตานวัดกระรามปลาบกอดให้ปลาเนี่ยก็รับโจมายืงมวยดังได้ตอนนี้ไหมให้จราหน้าเปื่อรอได้ยืงจังหรือก็เคยมากลนามันเนี่ยก็เมียนามัยติตามเพลาตามไอ้นึงกอดบ่อสำรามกอดบ่อไออุตหอหรือก็เพลาตึกเพลาไอ้หนึ่งมกเตอร์ได้ยิงดวงเดานี้จุนกาล่ะเพลาตึกเพลาไอ้ยิงอัดสำอางไปติจะได้ยิงเคยทานนึกเอาไว้ในสลามบานนายน้อมคือเอายิงเมียนามัยจังการนายยิงเคยยิงปราบทักกลมเธอยิงขมวยข้อใจมวยป่วยสลามเอาเมียนามัยป่วยนามัยนึกไอ้น้อมมายิงเมียนสกปรกล้อบ้านก็จะไปสกปรกล้อบ้านยิงทุ่ยบัดดัดบ้านไอ้เต้าจังอ้อลบังหายไม่ได้ยิงบ้านปลาหมวยดอกละกอดพลุนไอตาหนูวัดตีมุ้ยจะสบายบ่อยยังก็สะอาดภูมิสรงบ่อยยังก็สะอาดให้ตีปีพอลบอลบกอดกับบ้านให้พอลบอลบ่อยยังกับบ้านมาเยอะมวยบ่อไหนเป็นยังจังอำเภอละอ้อนี่จะเล่นบรรดาเวียนนู้ดแต่มนุษย์ที่จะได้ได้ปฏิบัติดูก็อัดแต่บรรดาไอ้นบียังมุฮัมมัดสุสลามกับบ้านดมเล็กนักนองประสาระบ่โลกมวยนองในถ้าปรามนุษย์ไอ้เถื่อละอ้อประสันบ่อยยังมันเถื่อตามเต้มีในถ้าไอ้เบลเลอร์ที่ละมันเลยเยอะตั้งอันนี้นบีบ้านมีประสาท่าوالذي نفسي بيده لا تأمرن بالمعروف ولا تنهون عن المنكر أو لا يوسكن لو أو لا يوسكن الله أن يبعث عليكم إقابا منه ثم تدعونه فلا يستجاب لكم هذا نعم بجانب كلام كتاب الترمذي من ديتها สมัยบอลนบีท่าขยมสมสวัสดิ์ดังอัลลอฮ์จิมัจจ์ได้ชีวิตระบอกขยมทัดเลือกันดับได้ระบอกตรงท่าปวนเนี่ยต้องเอาคะแนนเตยแต่เปล่ามนุษย์ไอเธอหล่อให้ห้ามมนุษย์กับไอเธออำเภอกระหรือก็บันเนี่ยมันเธอโดยชนะตีขยมสังไซต์อัลลอฮ์จิมัจจ์ตรงด่าเรียบมาเลือกปวนเนี่ยได้สารเนี่ยบ้องบ้องประการหนึ่งหายไปยังประตอมบอกตาดูนะฮูฟะลายุสตะญาบุลกุมประตอมบอกบันไอส้มไอพี่อัลลอฮ์จิมัจจ์อัลลอฮ์อัลไลตอบเต้จังมีในทางการนายบ่บังการปรามมนุษย์เธอหล่อห้ามมนุษย์มันเอาเธอบับอำเภอบับประกำอำเภอมาเสียเตนุยังบ่บังตุงเวนั่งนะตีมุ้ยคลายแต่อัลลอฮ์ด่าเสือมัตรเอาตุงออกนี้ตีปีมาเสียเดี๋ยวส้มตาพี่อัลลอฮ์อัลลอฮ์ตัดตัวอยู่เข้าใจไหมเวทรุจีรุนแรงมุ้ยจังมีในทางการปรามมนุษย์เธอหล่อห้ามมนุษย์มันเอาเธออักรอนี้กระตับประกันอยู่บ่อยเยอะดีดีขลุ่นแต่ตามกรมรัฐได้เยอะเมียนลัตเพียบหายหนึ่งได้ในนักกล่าวมาวัดมาเยือนไปหนึ่งไงจึงเหมือนอายทั้งเหมือนตุกนี่ละนัดควาเล่ภูมิศรกตัวอย่างไม่กระดอยโดยยังขังดาวตัวอย่างไม่เต่าด้วยละนัดควาเล่ตัวก่อนถนัดดังน้อมเต่าอันเต้ถนัดดังน้อมกีซัวก่อนเซ่งแต่ยืงไม่ได้คือกีอัลลอฮ์สวบเซ่งจึงเหมือนอายที่นะไม่เหมือนอายที่นะคืออย่างไว้ได้เขาช่วงน้อมขณีรมบัดเต่าพรุ่งนี้ชื่อกระตับประกันอยู่ระบายยืงพระสันมายืงมันบัดเต้คืออัลลอฮ์ด่าเสือมันคือเต่าตัวก่อนขณีนะคือเต่าตัวก่อนขณีเราต้องเนี่ยสมบัติยังเราต้องเป็นเนี่ยสมบัติยังคือเราต้องออกนี่ฮะเราต้องออกนี่บัวเจ้าเราบอกอัลลอฮ์ตามด่ามาฮะคือเราต้องออกนี่มันอายกิจเดมอายกิจปัดบานเดมเช่นกันหลายนี่ยังเคยท่าเอาไว้ในนบียังมุฮัมมัดสุสลามบานรวมเล็กปรามนี่คือดำไปจากการจุมรุ่งสำหรับยังต้องออกนี่ทางการเทือกอำเภอหล่อนี่มุ้ยรูปเพียบนี่มุ้ยได้อุมัดมุฮัมมัดตายแต่เปลิดขลุ่นจำหลายนี่อุมัดมุฮัมมัดตายแต่เปลิดขลุ่นในเพลงขลุ่นจังยืนกับเพลงขลุ่นไอ้ยังนอมขณีผมรุ่งปานกัญชาในหลังวิ้งดำใบไอ้ดำใบเอายังมาสลามันเปียไว้ได้ยังกระตับกันดำใบยังเรียนในขลุ่นไม่ก็เมียงกระตับกันลันก็เมียงกระตับกันคือเรียนในขลุ่นเมียงกระตับกันดึกขณีเอาแต่ยังกรุบไว้ดอลล่ายุไปไว้ดังใครเชื่อใบใจคนอันตรึกคือเมียนเพื่อกันในที่แหลมมาดอลละเมียนเพื่อกันในที่แหลมมาดอลละว่าสั้นยังเปล่งก็คือบินบินอาซาถึงอ่ะขณีนบียังมันเปรียบเทียบเจเปรียบเทียบท่าหากไปโดยจะยืนตรงอ่ะคันนี้รู้นั่นเลยก็ปุ้งแต่จี้หรือสเปอร์มวยตรงอ่ะคันนี้ฮัตเตอร์นับบี้ไปเจอจังจังเนี่ยได้คลาสนอกขังกล่อมบาดสเปอร์เตอร์เนี่ยคลาสก่อนเนื้อขังเลือดมันดูเหมือนจานเนื้อขังเลือดตอนเนี่ยได้เนื้อขังเลือดนั่งกอดดูตึกดอกไอ้สู้โยงขังกล่อมขังเกมมอดสเปอร์นั่งดูตึกบ้านนะบ้านโฮบะปัตตานเนี่ยเนื้อขังกล่อมเนี่ยกอดล้างตัวเลือดกอดดำไปกับบ้านโฮบแต่กอดล้างตัวเลือดตัวโบลหายหรือกอดล้างตัวเลือดหายบ้านกอดไอ้ดูบ้านเชียงขางกราวนี่ก็จุดนุ่มขึ้นนี่ก็ทายเยอะก็ไม่บะก็ไม่รุมคานเนี่ยเลยจอดสเปอร์นี่ละไอ้ตึกไปเจงเนาะยิงไปรุมคานกี่ก
กุมนัดกันละอมาจุดน้อยตรังท่ามันรุมคานกีสรุลสำหรับกอดตายกัดเพลงกัดตาเวลิกตาเวบลังหนึ่งออกนี่จังบันเนลเลดังหายหนูสีมสลับต่างออมันจังหนูเล็กจะสลับนะเก๋อะกราวก็สลับอะเลก็สลับได้เปรียบโดยจังได้อำเภอมาซีดกานายิงเปลงคือไงกราวคือเวรุมต่างออกนี่ยังไงอัลลอฮ์สู้ต่างออกนี่ไงมันอายเต็มทำไมเนี่ยมันอายเต็มจังเคยติดบำบัดไปหายเตอร์นอมเดียมบัดหายเตอร์ยังมือจุ่มนอนไม่โตมายังมือก็สมัยไงสำหรับการรู้เนื้อบ่อยบ่อกอดได้ยังหลบศึกษายังเคยเนี่ยนะการรู้เนื้อบ่อกอดสมัยไงก็ปัตย์อำเภอมาเสียดบ่อกอดนั่งกุมรอกุมรอนั่งกอดบ่มเปี้ยนนะตาสากอดเคยข้อกอดในเย่ตรองในตะวันจะมากุมเถื่อได้จังการรู้เรื่องบอกก่อนเปิ้ลแม่นว่ายิงทั้งอดตอนสมัยมันได้สำรับสมัยบอกก่อนคือตอนสมัยบอกก่อนเลยอดเมียนครูอดเมียนไอเต๋ออดเมียนกล่าวท่าอาการชนิดนี้ชนิดหรือการละครั้งสมัยขนมภูมิสักอดเต๋อได้สายมันนึกว่าอดลูกจะโยมเปิ้ลอัครอําเปิ้ลอ๋อบอกเก๋มันชรุลเลยมันชรุลไล่ตัวปลาบอกเก๋ไงปีมนไม่ดังสับไหมปีมนเสาบัดเลยว่าเหลาหายได้บ้างยังเนี่ยเธอตูเต้าจะเสาพองจะไอพองเรียบระบองเตะพองมันเอาตะบัดได้ซาอ่าเปื่อครั้งนึกไปจะได้ปีมนไม่ลันเชียร์ทำไม่ได้จำไหมปีมนเตะไม่บ่มาบ่อยนึงด้วยมันเสาเมียนระบองเดี๋ยวให้กับใบกูเป็นกล่าวอะไรเงี้ยเสาไอ้เตะเป็นเมียนยาเมียนเตะไม่เยอะสักใดได้สายได้สายยังช่วยคนนี้ให้มวยเตี้ยการนายยังสโลคนนี้ยังช่วยคนนี้เอาไว้แต่คืนเขายังนอนเนี่ยแกเอาละอ้อยบริการเวทบริการเมื่อที่ตาอัลลอฮ์อริจมรานโรซีก็เวริจมรานการรู้นึกก็รู้นึกโดยซ้อมรุ่มตัวใบสมัยมนกระทั่งอ๋อให้เมียนกังฮะเราจับพิสโรดอบสโรมาพีสโรมาพีบุญหายก็นึกถ้าเสาเมียนสเปียมงคลเลยเมียนดอลลาร์นั่นก็นึกถ้าอัลเมียนสเปียมงคลเลยสายเวียนเมียนบริการยิ่งเจ้ามันบริการที่ดำใบบริการลูกตาแต่ยังทัวตามาไว้ดอกหลับปลาเอาไว้ดันดับยังปลาอันนั้นบานยังเมียนบริการการนายยังดอกครูยังใจปีประกาศอัลลอฮ์นั่งนบีบานปราฮายอามีนประกาศดีให้การนายอามีนประกาศเตะการรู้นั่งในเวทนาอุกหายนะหนูจุดคะแนนหนึ่งจุดการมาติดอันเยือกคะแนนเพราะนั่งอามวยดาวไปชัดเต้าไปชัดเมาเต้าจุดการปรุงใดปนนี้นะประดังคะแนนไม่ค่ายไม่ชนะมาละอ้อเตะเทียดนมเชียร์ใจอย่างใดบ้างก็มีได้เรื่องไปจังไงนายสายนายสาอากรรมอามีนประกาศให้เบอร์เกอร์รู้นั่งนบีประกาศจุดการลังเงยหกปรกหกลังเงยหกก็เป็นแต่รู้นู้ดอยเบียนสเปียมังกรครัวซาก็เป็นได้เช่นกันหลายได้ยิงบอลมาวิ่งทางจิกาดาเตือนนำเลือกสำหรับต่างประเทศท่าเตะตัวหนึ่งไปหาไก่กามวยนี่โสมกมือรุมลงไอ้สักเคยเข้านอมเนี้ยนอมเนี้ยช่วยคนนี้หายกลมกลมโตรอำเภอเข้าไอ้สักกลมกลมโตรไอ้สักหายกลมผมโมลคนนี้ดำไปตัดฟื้นกลมโตรอำเภอกระหายไปตัวจะบ่บ้านอำเภอละอ๋อกลมไอ้สักอันนึงตุสาทนนะชนิดใจเนี่ยดุนยาเมนก็เป็นงานอาเกราต้องอัดเต้นนะเอาหล่อเอาชนิดใจเต้ย่าจนนี่คือจีจับตุ้งทายเจสกฤตประดามจุปูเมรินนี่ในซาเมรินนี่เมนไว้แล้วอาจจะติดกราวยังรุมเล็กจุ่มมวยมือจุ่มนวลหายเทียดจุ่มเป็นปัญหาไม่สาระได้ปราศเนี่ยทั่วล้อไอ้หามเนี่ยทั่วอำเภอกระนี่ในซาตกเปรียบเรียกใครลงไปเมียนไอจีสมดัวฮะดาวะซัลลัลนบีนะมุฮัมมัดีวะอัลลอฮิวะซัลลัลบะจมัยน์สลามุอะลัยกุมราะห์มะตุลลอฮิตะอาลาวะบะเราะกาตุฮ์